హాయ్ అండి. ఈరోజు ఆఫ్టర్నూన్ నుంచి ఫుల్ వర్షం పడుతుంది. అందుకని మా ఆయన బజ్జీలు అడిగారు. అడిగిందే లేటు. నేను బజ్జీలు వేయడానికైతే ప్రిపేర్ చేస్తున్నాను. నేను ప్రిపరేషన్ వేయడం అవన్నీ వీడియో తీయలేదు. జస్ట్ వేసిన తర్వాత గుర్తొచ్చింది. మీలో ఎంతమందికి ఇలా వర్షం పడేటప్పుడు వేడివేడిగా బజ్జీలు, టీ ఇలా ఇష్టం ఉంటుంది? కామెంట్ చేసి చెప్పండి. నేనైతే ఇప్పుడు బజ్జీలు వేస్తున్నాను. తర్వాత కొంచెం లాస్ట్లో మిర్చి అయిపోయిన తర్వాత కొంచెం పిండి మిగిలితే ఆలు ఒకటి కట్ చేసి అవి కూడా వేశాను. మొత్తం శనగపిండి అయిపోతుందని ఇంకా కొంచెం గోధుమ పిండి, ఒక ఆనియన్ కట్ చేసి కొంచెం పకోడీ వేశాను. వేడి వేడి టీతో స్నాక్స్ రెడీ.